즐거워요. 여기 오길 잘했어요. 야, 냉수 고양이야. 도망가자. 맙소사 모두 넣고 갔어. 큼큼 맛있는 냄새. 냉수 고양이는 떠났고 숲속 원숭이가 음식을 보았어. 이건 뭘까? 이거 좋다. 이건 모두 먹어봐야 해. 어서 마셔봐. 근사하다. 우리 친구 노크키리도 불러요. 로자. 어서 마셔봐. No. 정말 좋지? 모두가 좋아할 거야. 아직 남았어. 이것도 좋아. 정말 최고야. 우린 이 맛을 알리고 싶어. 카페를 만들어서 모두 즐겁게 해주자. 할 수 있어. 그들이 과연 잘 할 수 있을까? 위대의 버드에 한 편에 계속됩니다.